觀眾朋友，大家好，歡迎收看這禮拜个客家新聞雜誌，𠊎係謝宗輝。2024年，正得著金牌農村个礤西坪休閒農業區。今年个秋天係辦第六屆農村體感藝術節个活動，結合了跨國交流，邀請著日本德島縣阿波舞舞團來做開幕表演个來賓。藝術節也用大地幻想來做主題，打幫藝術摎美食，愛遊客用五感來體驗礤西坪農村个魅力。除了欣賞在地个藝術家裝置藝術作品，也打幫手作課程、採購體驗，運用在地食材摎食材文化，打造出精緻个農村還原。跈等吳志軍摎李明登个鏡頭，共下來看啊！日頭落山，靚靚靚个景色，就像係一幅畫樣仔。這滿乜係一兜人愛轉到屋下尞个時節。苗栗縣卓蘭鎮礤西坪休閒農業區嗄開始會鬧熱起來。因為這日有對日本來个人客，愛共下參加礤西坪一年一擺个藝術節盛會。 各位現場的朋友，大家晚安，大家好，歡迎來到金牌農村苗栗精選之德島阿波舞團，歡迎。對日本德島來个阿波舞舞團个這兜成員，將會為這場慶祝礤西坪在2024年得著金牌農村，還過迎接第六屆農村體感藝術節活動來做表演嘉賓。無論係在地人還係遊客，都當暢又當歡喜。 那這一次日本阿波舞團他們來到我們礤西坪做這一次的表演，那也是首創第一次嘛，嘿，獻給我們礤西坪。 我們可以看得認識彼此的文化，那他們也可以認識到，哦，我們台灣農村是這麼漂亮，然後也有一群很熱情的人，就是在接待他們。 因為農村是不是都給人家感覺都是年紀比較大，比較年長？可是加進去之後，讓大家可能會變得活潑，然後生活上會比較多彩多姿吧。 第一名，全國的第一名就在我們的礤西坪，所以呢，我們在去年結下了這個友好的關係。那麼德島的夥伴今年也特別一定要來我們礤西坪看一看。 會有這場當隆重又當盛大像祭典樣仔个活動，係因為2024年苗栗縣卓蘭鎮礤西坪休閒農業區得著全國金牌農村个光榮。舊年苗栗縣政府去到日本，同日本德島商會簽署合作備忘錄，故所打開了台日農村交流合作个機會。 它也是屬於農村形態，啊，他們的一個阿波舞發展的一個非常好，哈，而且受到全世界矚目，哈，啊，所以當下我們就透過農村水保署，啊，就跟德島這邊來做一個合作意向書。 講起吼，觀光客一些，哦，這講講說吼，哦，逐禮拜六，哦，假日，哦，當多人就來吼住宿。 它變成一個祭典之後，啊，它整合了這個地區所有的居民、農場以及青年的一些創意點子，在這邊啊生活也好，在這邊就業也好，它變成是他們生活的一部分。 對在地來个表演劇團，融合了苗栗一等有名个蹦梁表演，帶分觀眾全新个視覺饗宴。續來日本列做重要無形文化資產个阿波舞演出，乜受到大家个注意。這兜舞者係跈等日本个傳統樂器三味線、太鼓這兜伴奏下跳等舞。舞步雖然係簡單，毋過煞當有力頭，展現了當特別个魅力。乜為續來愛舉辦个酉西坪農村體感藝術祭活動暖身。 慶祝我們台日的這種藝術交流成功！ 天花炮在天頂高毫光燦爛，當打眼个色彩照亮夜空。經過一暗晡精彩个演出過後，續來第二日，在地舉辦第六屆農村體感藝術祭活動。2025年就係用大地幻想來做主題，經過藝術巡禮同農村美食饗宴，愛帶分大家連連續續个精彩體驗活動。 所以我們這次的主題是大地幻想藝術祭。那這個幻想是以一個有點像大地餐桌的形式。那這餐桌，我們有可以吃的餐桌，或是有一個麗西坪餐桌，蠻特別的一個麗西坪餐桌。然後以及真的是，大家可以坐下來吃飯的東西。那我們用在地的食材，以及廚師，我們請了一個廚師，然後來幫我們做一些融合跟串聯，來做這一塊。所以不止大家的參與，不只是就是視覺上面的感受，我覺得連味覺啊、聽覺，其實它是整個一整套的活動。 我們就是帶著用藝術翻轉農村的這個主軸的想法，我們是藉由規劃這整個遊程的設計，那把我們其實這今年度我們針對藝術祭邀請藝術家的創作，或是邀請一些工作坊的創作，那我們會藉由這個大地餐桌的這一天，把它就是展現出來。 那OK，那我們今天要做的是我們的水梨果架。 因為酉西坪休閒農業區出產幾多果子，故所活動結合了在地這時節正有个果子，教參加个民眾仰仔做果醬，對切果子，到仰仔控制好火勢，同甘露裡還有毒激素係攪勻來，等焦糖化過後，就做得裝在罐仔肚項。 像今天一連串的活動，可以在最短的時間體驗到不同的東西。像你早上看的果醬，果醬會因為季節的關係，你會有不同的果醬出現。像今天是做水梨，那下一期可能做芭樂、洛神花就不一定了。 有點美麗的紅，有沒有？你們覺得它是什麼？對，因為我們這邊也有種火龍果的小農。 果子个利用毋單淨係在果醬項，還同在地種个青菜果子、紅龍果、番薯葉這兜天然康健个食材，融合入客家庄个美食三角圓个麵皮當中，民眾自家來包三角圓，大家都當有興頭，食著當生趣，又做得還較接近在地。 啊這下係做三角圓啊，三角圓當好食，也係𠊎兜客家人，大家當好食个，乜有成下乜會自家包。 就是搭配季節去變化，我們希望說，你可以體會到，我們在地有什麼特別的蔬菜水果，因為我們其實卓蘭鎮是一個水果大鄉。 啊，就是教大家用一個最簡單的方式，能夠做出最安全又好吃的果醬，讓大家能夠體驗。 2025年藝術祭活動摎頭擺無共樣个，係有還較多參與體驗，像這擺結合了果園，開放參加个人來摘果子。除忒還較認識在地个特色農產，農場業者乜做得打幫恁仔个機會來打出名聲。 其實這不是對我們有幫助，是我們整個社區都會有幫助。所以它帶動我們整個社區的經濟，然後把遊客帶進來。 恁難得个機會，大家在農園肚項體驗摘果子个趣味，分還較多个人看著農村，毋單淨係个傳統个經營樣貌，係多過還較多个互動性。 難得這個機會來採這個芭樂啦，還有什麼香瓜、玉米，覺得很快樂、很高興的。 平常也沒有做過啊，有這個機會來這邊做，真的很不錯，嘿，很開心這樣子。 我10年前回來只有一家自採，但我們現在已經有十幾家開放自採，那代表說我們的遊客量是逐漸在成長。 這下當地成為了異多遊客拜六禮拜會來拜訪个其中一個景點。毋過，酉西坪過去在日本時代係一座戰備機場，續來正定定仔轉做農村發展。這幾年來係推廣旅遊觀光，有緊來緊多轉到家鄉个後生人，甚至係有深耕个外地人來打造餐廳、露營區這兜，同休閒農業區串聯起來，有無共樣新个發展。特別个係，在2020年頭一擺舉辦藝術節活動過後，有改變个力量，定定仔在農村肚項看著新个希望。 當我們來到這裡之後，他們想到說，欸，透過藝術的展現，讓大家在除了一般會看到的、聽到的，或者是吃到的東西之外，他們想把眼、耳、鼻、舌、身、意這樣子五感體驗、六感體驗，通通在這裡做一個呈現。 我們希望餐桌上面大家也可以體驗農村的感覺，所以我們希望把農村的，例如說種啊、拔啊、採收，或者是我們可能要撒肥料等等的這些概念加到這個裡面。 毋過，愛在農村肚項辦藝術節活動，仰仔宣傳行銷，頭下嘛乜堵著一兜難題。 那在推廣這一塊，其實會剛開始會比較有點困難，然後譬如說他們會覺得說，欸，這個山裡面有什麼好玩的啊？然後藝術品有什麼好看的啊？ 打破藝術節个活動，這兜係改變了傳統个界線還有印象，當煞猛經營特色。毋過，每個農村想過再生，就會抓捉著自家个地點無恁該。故所農村水保所係經過了農村再生還過培根計畫，輔導一兜个農村尋著自家个特色，得當个發展。 想要參加農村再生這種計畫的時候，他必須要受訓，他必須要40個人以上受訓90幾個小時的，拿到結業證書之後，才可以正式來提案。那這樣的一個過程其實是非常好的，就是說，讓社區先有想法，知道說，哇，認識自己的社區，也可能知道說我們有什麼樣的可能性，可以走到哪一個方向。 啊，那我們回來之後，我們就寫計畫，啊，跟那個農委會水保署，然後就提著計畫，欸，他們很認同，哦，我們就從那時候就開始，就第一年就開始辦理這個藝術季的，啊，這一個工作。 這幾年來，乜見證礫西坪觀光發展，當多个優異成績。故所越來越多後生人轉到家鄉試種共下，礫西坪休閒農業區乜成為了當特別个生活圈。 有年輕人就是比較新世代的一些想法，然後再加上說，欸，業者們可能都會有二代、三代，或者是說像我們本身就是在地的，就是比較年輕人，那大家聚集在一起去討論，去發揮一些新的想法。 在藝術節个遊程體驗當中，除忒有手作課程，在地有一間農場特別打造了結合自然、科技同藝術个沉浸式體驗場域。 好，那歡迎大家有來到我們的光影館，那同時它也叫波港溫室。OK，那我們可以再往前走，這個，我們也會有分透明色的泡泡跟煙霧色的泡泡。 這間當特別个波港溫室肚項，融合了香氛氣泡个植栽、藝術、科技、音樂這兜各種元素，帶等大家行入做得放輕鬆、做得愛淰人心个夢幻世界肚項。 用波動，然後又結合在地大自然的那種素材為主的話，是比較少見這樣子，就會比較想要讓大家可以來感受得到這種裝置藝術的存在。可以看一下我們的共振池。那我們這個共振池最主要就是把聽覺變成視覺，再變成觸覺這樣子。 每個展區，民眾都做得經過五感來體驗，內容總共有四大主題，包含了光波、聲波、電波、水波，打造出做得愛淰人心个互動體驗環境，對參加个遊客來講，都係值得當新鮮个體驗。 因為聽覺是看不見的存在，那我們想要把它變成視覺，就是假如說今天把音波變成水波，那水波我們不只可以用看的，也可以用摸的。 它的溫室裡面可以把植物的跟人的接觸的那種感覺表達出來，然後天氣的變化，然後光影的變化，其實在溫室裡面都可以一次就體驗到這樣，所以跟大自然的那種感覺又更接近了。 因為音波的震動產生的水紋，讓大家的心境，感覺到說，哦，天地之間的變化，手去觸碰的時候，能感覺到說，哦，這個自然之間的震撼，光影、氣泡，啊，感受到說整個波感的現場的激動。 日頭落山，天色就漸漸仔暗下來了。活動策展人帶領大家參觀這擺在地藝術家利用各種个廢棄零組件這兜做出來个裝置藝術，係當年藝術節个重點特色。 那潘老師他主要他其實都是做鐵雕的部分。那這一次呢，就跟他一起合作，想說主題我就給他大地餐桌，然後什麼樣的餐桌是大地餐桌。然後因為我們希望餐桌可以不只是餐桌，餐桌是我們吃飯的地方，但是我覺得也是展現一種我們文化的地方。 在社區戶外場地展示每個藝術家無共樣个藝術創作，聽看啊創作者个創作故事，還有作品解說，乜分遊客實際同作品互動還過翕相。 我們稱他怪手藝術家，對。然後他近年來的創作已經慢慢的開始有了他的風格。那他的風格，他現在收集了蠻多各式各樣的齒輪，然後各式各樣的拼貼，他就慢慢的把它焊起來。 覺得如果有小朋友來，一定會更喜歡。然後他其實就把藝術整個都融合到這整個那個環境，或者是那個整個佈局轉那個景觀上面，我覺得是很有創意的。我們在外面其實一般的農村也看不到這樣子的特色。 月光係高高吊在天頂高，續下來正式進入到藝術節當中，融合在地食材，還過飲食文化个餐桌晚宴。 大地幻想藝術季的餐桌晚宴正式開始，我們就覺得哦，吃飯其實也是一種文化的表現，而且是最基本、最基本文化上面的表現。怎麼樣在食物上面，或者是最直接的讓人家可以感受到這個農村體感的部分，是我們想要這次呈現的。 那裡面有使用了很多在地小農種植的一些蔬菜。那稍後大家可以拿一片潤餅，然後放到自己的餐盤上面。那我們再拿起蔥，把芝麻醬擠到春捲皮裡面。 前菜係潤餅，還較特別个係，分每個參加个民眾同在地食材放入到潤餅皮當中，現場還準備了蔥仔同醬料，同潤餅皮準做畫布，為大家來創作當特別个食个藝術品。 第一個想到的當然就是用餐桌的方式去呈現。那餐桌的話，我們又想要讓它帶有更多的藝術感，所以最後是想說，第一道菜我們就要讓大家享受一個共享分享，然後一起來作畫，很歡樂的一個氣氛。 同時，春點當中个麭還過湯品，都融合了在地人種个香草同葉高藤這兜，還過有技術當評菜个人同客語教學，恁呢食飯个氣氛還較鬧熱，乜學得到新个知識。 像其中有一道菜的話，我們就是會用到這個窯去做一個烤麵包。那我們這個烤麵包的話，裡面有用到在地的風乾的番茄乾啊，在地的香草。那希望把這個農村的味道跟大家的去做一個分享。 主菜的部分乜係啊，有酸菌，有海味恁呢吼，會介紹吼，有魚啊，有鴨肉，會慢慢教啊。主要教一兜問候語啦，吼，勞力啦，恁仔細，承蒙你。 在晚宴當中，一等重要个主菜係用水陸來做主題个雙主菜，搭配等客人輒輒會用到个桔醬這兜，恁創新个口味，乜改變了大家對料理个想像。 那我們在麗西坪其實跟在地的附近環境也是都是生生相惜，所以旁邊的鯉魚潭水庫，我們就是把它拿來當做一個發想。鯉魚潭水庫就是代表我們的水，那麗西坪就是代表著陸，所以我們有水陸的兩個套餐的組合。 桔醬當然就係客家人自家平常當普通个一個人過年過節都會搵个一個桔醬恁呢啦。希望講你到一個配料个部分吼，恁呢搭配一寡桔醬，來搵恁呢吼，恁呢較代表咧，搵一個鴨肉，鴨肉搵桔醬，恁呢，講你搭配吼，較融合啊。 今年的藝術季，它的主題很特別，叫做大地幻想。享是饗宴，吃東西那個享，那個也是意思是說，讓在這片土地上面，大家透過想像而結合在地的一個美食，它變成是除了藝術之外，也跟我們的生活、跟我們的飲食文化共同結合起來。因為他們這裡有不同的一些餐廳，跟我們客家文化、客家飲食都可以結合得非常的好。 大地幻想藝術季。 無論係在地人，還係頭一擺參加這場晚宴个民眾，對特別料理个呈現還過口味，都試著當新鮮。 桔醬我們知道是客家的特色，可是它又加入酸菜的那個口感以後，本來想像中桔醬就是一點點酸的那種感覺，結果尾韻那邊又出來了一點那種酸菜的嗆，所以那個鴨胸的部分就覺得特別的嫩，然後口感跟在外面吃的那種煎的鴨胸又不一樣。 我們這次的晚宴是經過眾多的工作人員不斷的思考，不管是餐具，不管是餐點，我們都非常用心。我們的食材都是本地的，哦，讓你嘗試到說，欸，客家的桔醬啊，哦，在地的這些客家粄條啊，做綜合出來的食品，讓各位又體驗了一種新的感受。 一場結合土地、藝術、美食个農村饗宴，改變了傳統農村係做得有農作生產力个刻板印象。藝術祭典打破五感體驗，分民眾來探索田莊下个特別魅力，同藝術融合在這塊土地、大自然，還過每個居民个心肝頭肚，同農村還過藝術文化融合共下，發展出無共樣、全新个新火花。